สวัสดีค่ะพี่น้อง น้องเล็กสวีเดน มาอีกแล้วจ้ะ มื้อนี้ไปโรงเรียนพี่น้อง ไปโรงเรียนนำน้องเล็กเนาะจ้ะเนาะ ไปลุ้นกัน ไปลุ้นกันว่าน้องเล็กสิเทศน์ได้บ่ได้จ้ะ สิจำได้บ่ ความจำสิได้บ่จ้ะพี่น้อง บ่รู้ว่าสิจั่งใดจ้ะ เดี๋ยวน้องเล็กเก็บภาพในเมืองมาให้เบิ่ง กับอยู่โรงเรียนมาให้เบิ่งเนาะพี่น้องเนาะ ไปเป็นกำลังใจให้น้องเล็กเด้อจ้าเด้อ ถึงโรงเรียนน้องเล็กแล้วค่ะ เกือบแม่นตกรถ สิเข้าห้องทันบ่ รถเมล์มาช้าจ้ามื้อนี้พี่น้อง รถเมล์มาช้า ใบไม้งามงามจ้าพี่น้อง สวยมากเลย มีฝนตก รอครูมาจ้ะ ครูยังบ่มาเลย Hello. God morgon. แม่นบ่ ถ้าซ้ำครูมา บ่ได้สักลายเลยพี่น้อง น้องเล็กบ่ได้สักลายเลยมื้อนี้ สิมาเหลือ มันสิขึ้นเป็นหมู่เด้ อ๋อ นั่นเด้ มันสิขึ้นจังซี่ กินบ่ได้แม่นบ่เนี่ย อ๋อ เห็ดเบื่อ โอ้ น้องเล็กไอ้นี่เสร็จแล้วบาดนี่ อิหยังก็ล่ะ ถ้ารถเมล์ ถ้ารถเมล์อีก 1 ชั่วโมง รถเมล์จังสิมา บาดนี้ก็เลยมาขอ โอ้ย อิหยัง มาขอที่สิงสถิตเอื้อยลาว มาขอกินกาแฟอยู่นำพี่เพิ่นจ้ะ พี่ทิมต้มมาหยัง ต้มมื้อนี่เหรอ เฮาลืมมาอยู่ในตู้เย็น หรือมีเฮาผสมไว้ อ๋อ เฮ็ดหวานบ่ ตัวม่วงมักหวานหรือมักพอดี หนูมักบ่ค่อยหวานปานใด ซิมก่อน ซิม แล้วเดี๋ยวเอาแก้วให้ อันนี้แก้วใหม่ด้วยนะคะ เพิ่งสิเทน้ำออก โอเค แก้วใหม่ บัดที่นี่แต่ว่าถ้า ถ้าคนเอาซิมก่อน ถ้าบ่นี่เนาะ สิได้เติมน้ำอีก พอดี พอดีเนาะ เฮาก็ว่าพอดี เพราะว่าเฮาให้รสนี้ซิม แล้วก็ว่าพอดี จ้า เอา แซ่บ แซ่บ เฮาเพิ่งสิเฮ็ดครั้งแรกเด้อ เฮาบ่เคยเฮ็ด โอ้ย หอมดีจ้ะล่ะ หอมดี มีลิ้นมัน นี่ล่ะ เฮาถึงบอกว่าอย่าเอาทิ้ง ต้มน้ำซับใส่ตู้เย็นไว้ เสียงคนย่างบ่ โอ้ย อยู่ข้างนอก นี่ไอ้ นี่เฮาเฮ็ดอะ เฮาเฮ็ดแบบเข้มข้นเลยเด้ อ๋อ คืออันนี้เป็นหัวมัน จ้า หัวมัน เฮาไป คือของหนูเฮ็ดน่ะ กินอันนี้บ่ โอ้ย อย่าเอามาให้กินหนู นี่อิ่มมาก อันน้ำยา อีหยังเกาะ แกงเขียวหวาน โอ้ แกงเขียวหวานหนูมีอยู่ พี่คิมเอาไปกินโลด แต่ว่าน้ำยาลาวเฮาบ่ทันได้เฮ็ด เอ้ย เบิ่งแม่นล่ะพี่น้อง มากวนเอื้อยลาวคัก หาแต่แนวมาให้กิน ลาวเรียกโตนสาดคนสิตกรถเมล์ กวนแล้วค่ะ กินกาแฟ กินกาแฟจ้า อากาศเริ่มเข้าหน้าหนาวแล้วจ้ะพี่น้อง อากาศเป็นเย็นๆ คันแม่นบ้านเฮาก็วอยๆ เนาะ ลมเย็นวอยๆ เนาะพี่ทิมเนาะ ลมเย็นวอยๆ เอาเหี่ยวไปเลย อุ้ย น่าไอ้ดอกไอ้ หนูออนซ้อนดอกไอ้นั่นพี่ทิมนะ ดอกดาวเรืองเจ้าไหม มันหนาวแล้วมันเลยยกเขา แต่ว่ามึงดูมันมีดอกน้อยขึ้นเรื่อยๆ เฮาก็ได้เอาขึ้นหิ้งพระ ก็เอาขึ้นหิ้งพระได้ มื้อวานนี่วันพระ จ้า จ้า เอาบ่ได้ตัดให้ เอาไป เอาดอกให้ เอาไปขึ้นหิ้ง หนูบ่มีหิ้ง หนูมีแต่ไอ้ เบิ่ง พระหนู ตัวว่าเฮาสิได้กินบ่ ได้กิน จังใดก็ได้กิน อันนี้แม่ย่าเหลือโตนว่า อันเฮาจ่มว่าบักพริกเฮามันเพี้ยกิน แล้วเอานี่มาให้ รุ่นเดียวกันเด้น่ะ แต่ว่าเราสามารถปลูกมีลูกได้อะ ตัวคิดเบิ่ง เนาะ เบิ่ง อันนี้บักพริกไทยฝรั่งปลูก อันนี้คนไทยปลูก บ่มี เบิ่งตะไคร้นะ ตะไคร้นะ เลิศค่ะ โอ้ย เบิ่งพี่น้องเอ้ย เบิ่งไอ้อิหยัง ก่อน สะระแหน่ บ้า สะระแหน่ ผักอีตู่ โอ้ยเนาะ จักผักอีตู่ใส่ เอ้า กะเบิ่ง เอาสะระแหน่ โอ้ มันเป็นดอก มันเป็นผักอีตู่ ตัวกระดมมึงแน่ พี่น้อง เอื้อยลาวปลูกผักแหม ขึ้นแหม ของน้องเล็กปลูกบ่ขึ้น เลย บ่ได้ปลูก อันนี้พี่ใหญ่เอาให้ อันนี้ซื้อ อันนี้ของพี่ใหญ่เอามาให้ เอามาเนี่ย โอ้ อยากอายเด้อ อย่ามาปลูกเด้อ เบิ่งดอกไอ้ดาวเรืองลาวแหมพี่น้อง ดอกดาวเรืองลาว ลาวปลูกไว้ ดอกงามงามพี่น้อง ไอ้เวลานั้นลาวเอาขึ้นหิ้งพระจ้ะ เบิ่งพี่น้อง งามงาม เป็นตาออนซ้อนหลายยังวะ น้องเล็กปลูกหังบ่ค่อยขึ้น บ่ขึ้นเลยล่ะ แล้วเป็นดอกน้อยๆ ไหมพี่ทิม ไอ้ดาวเรืองที่พี่ใหญ่เอาให้น่ะ มันบ่แม่นพันธุ์นี่ มันคนละพันธุ์ อันนี้มันเป็นพันธุ์แบบ โอ้ หนูลืมว่าพี่ทิมซื้อมาแต่ไอ้ซูเปอร์มาร์เก็ต แม่น เฮาซื้อมา เฮาก็เลี้ยงไว้อะนะ จ้า จ้า หนึ่งอาจสิอยู่นำดินนำเด้ หนูว่าดินนำ ดินที่เฮาเอาลงถางนะ แม่ อันนี้ดินเฮาเอามาเติมใหม่เด้อน่ะ ดินที่มากับเขามันนิดเดียว อ๋อ เฮาเลยซื้อมาใส่ใหม่ เอา ไอ้ผู้บ่าวเฮ็ดตึกอยู่นี่ เขาเฮ็ดเสร็จ เขาเฮ็ดเสร็จแล้วตอนนี้ ก็เลยบ่ได้จอบเบิ่งผู้บ่าวแม่นบ่ ซุมื้อนี้ นี่ สิไปซื้อแชมเปญ แซ่บ แซ่บ มันหวาน เราบ่เมาหวาน มีแค่ 7 เปอร์เซ็นต์ แม่นบ่ เฮาสิไปซื้อ อุ้ย บอกรถนี่ว่าเดี๋ยวฉันจะถ่ายรูปไว้ เพราะว่าจำไอ้ขวดมันบ่ได้ จำแบรนด์บ่ได้ ก็บอกแล้วก็มันก็ขึ้นดีอยู่เด้อเนาะ กินเด้อ ขนมไอ้นั่นน่ะ เบิ่งไอ้อยู่ข้างนอกนะ อีหยังก็ไอ้ อีหยังก็ สตรอเบอรี่เพิ่นว่า เออ มันมีสามลูกกันเลย เฮาก็เลยบ่เอาที่ ทิมคือบ่เอาเข้ามาในทางใน มันสิบ่หนาวล่ะเลยหนูว่า หนาวบ่หนาว เบิ่งใบมันเปลี่ยนสีเนี่ย ใบเปลี่ยนสีแล้ว เดี๋ยวมื้อแลงค่อยสิให้เราเอาไอ้เก็บฮ่มเก็บหยังเข้ามาทางใน เอาเข้ามาทางใน บ่แม่นเวลานั่งข้างนอกแล้ว แล้วก็ อุ้ย หนูออนซ้อนต้นตะข่าเจ้า ตะไคร้ ตะไคร้เจ้า ตะไคร้ที่ตัวเอาให้น่ะ เออ หลาย ที่ว่าตัวเอาให้มา เอามาจากไทยแล้วมันออกฮาก เฮาเอาซ้ำใส่แก้วไว้มันออกฮาก พี่น้องจ๊ะ ไอ้ ลาวปลูกอีหยังลาวขึ้นเบิดนะจ้ะ ขึ้นอยู่ ปลูกตะไคร้ก็ขึ้น ขึ้นอยู่ แต่ว่ามันสิรอดฮอด รอด รอด มันขึ้นงาม มันกกใหญ่ปานนั้นล่ะจ้ะ กกใหญ่แล้ว เออ เดี๋ยวอีเอาเสื้อตัวนี้มาให้เบิ่ง เขาซื้อมื้อวาน มันลดราคา ไปช้อปปิ้งอีกยังว่าเมื่อวานเนี่ย กางเกงสีดำนะคะ จ้า ได้เวลากลับบ้านน้องเล็กละจ้า ไปรบกวนพี่เพิ่นประมาณได้ชั่วโมงหนึ่งจ้ะ ชั่วโมงหนึ่งน้องเล็กถ่ารถเนาะจ้ะ ตอนนี้ก็ประมาณ 5 โมง 5 โมงกว่าแล้วก็สิไปถ่า ย่างไปถ่ารถ ย่างไปถ่ารถ แล้วก็รถมาประมาณ 11 โมงกว่าละจ้ะพี่น้อง 11 โมงกว่า มื้อนี้ก็น้องเล็กก็ผ่านพ้นไปอีกมื้อหนึ่งละจ้ะพี่น้อง ผ่านพ้นไปอีกหนึ่งวันจ้ะ ทุกอย่างก็น่าสิโอเคอยู่ น้องเล็กคิดว่านะจ้ะ ถามว่ามันยากบ่จ้ะพี่น้อง มันก็บ่ยากบ่ง่ายจ้ะ แต่ก็พยายามเฮ็ดให้มันดีจ้ะ เฮ็ดให้มันดีแล้วเรียนรู้ภาษาไปจ้า โอเคพี่น้อง น้องเล็กสิกลับบ้านไปถ่ารถเมล์จ้ะ ถ่ารถเมล์ แล้วก็น้องเล็กขอขอบคุณหลายๆ เด้อจ้ะ ทุกกำลังแรงใจที่ให้น้องเล็กมาเด้อจ้ะ ขอบคุณ ขอบคุณหลายๆ จ้ะ ถ้าจั่งใดก็ซอยเป็นกำลังใจให้น้องเล็ก ซอยกดไลค์ กดแชร์ กดซับสไครบ์ให้น้องเล็กอีกแน่เด้อจ้าเด้อ เป็นกำลังแรงใจให้น้องเล็กต่อๆ ไป ขอบคุณหลายๆ จ้า พ้อกันคลิปหน้าเนาะจ้าเนาะ กลับบ้านเฮาจ้าพี่น้อง บ๊ายบาย พ้อกันคลิปหน้าจ้าพี่น้อง บาย